तुम्हारा तुम्हारे बिना अपना जीना गवारा हमारी गजल है तसव्वुर तुम्हारा तुम्हारे बिना अपना जीना गवारा तुम्हें यूं ही এই কাট কাট কে কাট বলো? এটা কার গলা? হ্যাঁ, এটা তো ডিরেক্টর গলা না। আমি কইছি কাট। কেন? কারো না কারো তো কাট কইতেই হইব। এই কি হারেন না কেন? কাম তো শেষ, এখন ধরে রাখছেন।